เดินทางมาถึงที่กฐิน พระอาจารย์แก่น ธิดาน้อย 100 ล้าน บ่คิดบ่ฝัน น้องธิดาลาวเดินทางไปฮอดวัดที่เฮ็ดงานบุญกฐินเรียบร้อย มีคนคับคาหนาแน่นมาขอถ่ายรูปจับมือถือแขนเต็มลานวัด ท่านผู้ชม FC แฟนคลับ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ค่อยค่ำยามแลง ท่านผู้ชม มื้อนี้ค่อนข้างว่าแต่งตัวแปลกแหน่จักหน่อยหนึ่ง ปกติส่ำนี้เจบ่าวลาวก็ยังนุ่งเครื่องธรรมดาอยู่ แต่มื้อนี้เจบ่าวลาวเนาะ จะพาแม่เฒ่าไปเที่ยวบุญพระธาตุหลวงเวียงจันทน์ ถ้าผู้ใดเป็นคนอีสาน ถ้าผู้ใดเป็นคนลาว ทั่วทุกภาคอยู่ในประเทศลาว ฮอดยามนี้มาพวกเฮาก็จะกะเกียมกันเฉลิมฉลอง หรือว่าเล่นบุญพระธาตุหลวงเวียงจันทน์ ซึ่งจะเริ่มหลักๆ แม่นมื้อวันที่ 1 มื้ออื่นนี้ แต่ว่าเขาเจ้าก็เปิดเนาะ ให้เข้าเที่ยวชม มีบูธขายเครื่องขายของมาเกือบเป็นอาทิตย์แล้ว มื้อนี้ก็เลยตัดสินใจว่าจะพาแม่เฒ่าไปเที่ยวก่อนที่เขาเจ้าจะเปิดบุญ ถ้าหากว่าเฮาไปมื้อที่เขาเจ้าเปิดงานบุญแท้ๆ ก็คือออกมาบ่ได้ดอก สิเอารถเข้าไปซอกหาหม่องฝากหม่องจอดก็บ่มี คนไปอีหลี มันหลาย มันหลาย ก็เลยว่าตัดสินใจไปก่อนซะ เพื่อเป็นการสะดวก ท่านผู้ชม FC แฟนคลับ เอ้า บัดนี้มาเข้าสู่หัวข้อหลักของพวกเฮา คือน้องธิดาลาว คือพวกเฮาฮู้จักกันดีแล้วล่ะ มื้อวานนี้น้องธิดาลาวบ่สามารถอยู่ร่วมงานบุญกฐินเฮือนเอื้อยอุ๋งอิ๋งได้จนดึกจนดื่น น้องต้องเดินทางข้ามวันข้ามคืน เพื่อจะมางานบุญกฐินโตนี้เนาะ บุญกฐินอยู่วัดแห่งนี้ แล้วก็บ่คิดบ่ฝันว่าเมื่อก่อนนี่นะ น้องธิดาลาวนี่นะ จะไปไสมาไส ฮับงานอยู่หม่องใด ก็บ่มีคนที่จะมารอต่อแถวถ่ายรูปมากมายก่ายกองขนาดนี้ใด ก็มีเล็กๆ น้อยๆ เท่านั้น ท่านผู้ชม FC แฟนคลับ อาจจะมีคนสองคน แต่อันนี้นะ เป็นแม่ครัวอยู่ทั้งวัดเขาเจ้าว่าซั่นเด้ บ่ได้มาคนหนึ่งสองคน นอกจากแม่ครัวแล้ว แม่เล็กเด็กแดง เด็กน้อยอายุราวๆ 11 12 ปี รุ่นราวคราวเดียวกับน้องธิดาลาว ก็พากันหลั่งไหลกันต่อแถวเข้ามาถ่ายรูป ส่วนพ่อครูศรีวิไลเฮ็ดหยังอยู่แม่นบ่ ท่าเดิม เอามือเฮ็ดแบบนี้ แล้วก็ปกใส่บ่อนแอวนี่แหละ ยืนยิ้มอยู่ ยืนยิ้ม บ่ปากบ่ติง ยิ้มอย่างเดียว คือความภาคภูมิใจของตระกูลศรีวิไลไปแล้ว โอ้ย เบิ่งแหม คนแล้วคนเล่า คนแล้วคนเล่า มาขอถ่ายรูปกัน ทั้งแม่ครัวของเพิ่นก็ใส่ชุดแบบ ชุดเป็นตาน่าฮัก ชุดเป็นเอกลักษณ์ของเพิ่น เบิ่งแหม นอกจากแม่คอกแม่ครัวแล้วก็ยังผู้อื่นผู้ไกล มีทั้งหญิงและก็ชาย พากันหลั่งไหลเข้ามา พวกเจ้าฮู้บ่ คลิปนี้ถูกพ่อครูศรีวิไลโพสต์ลงไปเมื่อกี้เท่าไหร่นะ 3 ชั่วโมง คนมาเบิ่งน่ะ จะทะลุ 20,000 คนชมแล้ว คนมากดไลค์ให้เกือบ 1,000 กว่าครั้ง คนกดแชร์ 20 กว่าแชร์ และคนเข้ามาคอมเมนต์ โอ้ย หลายคอมเมนต์เลยแหละ ท่านผู้ชม FC แฟนคลับ เอาจั่งซี้ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน จักเล็กจักน้อยหนึ่ง มันเป็นคลิปสั้นๆ แล้วพวกเฮาจึงมาพ้อกันในระยะต่อไปก็แล้วกัน ไปชมพร้อมๆ กันเลย เดินทางมาถึงที่กฐิน พระอาจารย์แก่น เห็นกับตาแล้วหรือยัง คันเจบ่าวลาวบ่เอาคลิปมาให้เบิ่ง แม่ก็สิว่า โอ้ย หาเว้าหาว่าไปเท่านั้นแหละ อวยกันนัก อวยกันหนา อวยบ่ลืมหูลืมตา เจบ่าวลาวก็เอาคลิปมาให้เบิ่งซะ คลิปความจริง เอา ไผเชื่อก็กดไลค์ให้แหน่ ไผบ่เชื่อก็กดไลค์ให้ตื่ม เพราะมีคลิปเป็นหลักฐานเรียบร้อยแล้วเด้ ท่านผู้ชม FC แฟนคลับ เนาะ อันนี้คือเรื่องราวข้อมูลข่าวสารล่าสุดของตระกูลศรีวิไล และพวกเจ้าฮู้บ่ น้องธิดาลาวน่ะ ช่วงเดินทางน่ะ ปกติน้องธิดาลาวจะต้องนอนพักผ่อนไป แต่ว่ามื้อนี้ห้าวดองๆ ซ้อมฮ้องเพลงกับเอื้อยไอกับเอื้อยปรารถนา ตลอดทางเลยก็ว่าได้ คนเฮามันต้องมีการพัฒนาตนเองไปบ่หยุดยั้ง เพลงใหม่เกิดขึ้นปานดอกเห็ด เพราะฉะนั้นถ้าผู้ใดบ่ตั้งใจ บ่ขยัน บ่หมั่นเพียร บ่ฝึกฝนหล่อหลอมเพลงใหม่ๆ เข้ามา เจ้าก็จะตกขบวน เจ้าก็จะตกกระแสในบนเส้นทางสายบันเทิงหมอลำนี้ ท่านผู้ชม FC แฟนคลับ เดี๋ยวเจเว้าลาวสิขอไปอ่านคำคิดคำเห็นเบิ่งดู ทุกคนจะมีคำคิดคำเห็นคือแนวใด สำหรับเจเว้าลาว ลาวกล้าเว้าเต็มปากเต็มคำ น้องธิดาลาวเปลี่ยนไป บ่แม่นโตน้องธิดาลาวเปลี่ยนไปเด้ รูปแบบการเดินทาง การไปสัมผัสหน้างานเปลี่ยนไป เมื่อก่อนนี่บ่เคยเห็นที่คนจะมาแล่นเข้ามาถ่ายรูปแบบหลายขนาดนี้ อันนี้ก็ถือว่าหลายแล้ว แต่เฮาบ่เอาไปเปรียบเทียบกับเอื้อยอุ๋งอิ๋ง เปรียบเทียบกับเอื้อยอายนะ อันนั้นคือเขาอยู่อีกระดับหนึ่งแล้ว อันนี้เฮาเว้าในมุมมองความดังของน้องธิดาลาว พวกเฮาดังส่ำนี้ พวกเฮามีคนมาติดตามส่ำนี้ พวกเฮามีคนแล่นเข้ามาขอถ่ายรูปส่ำนี้ เฮาก็เอิ้นว่าหลายแล้ว เอาไปสมเทียบกับตัวน้องธิดาลาวในเมื่อก่อน บ่ต้องเอาไปสมเทียบกับศิลปินผู้อื่นได๋ จักหน่อยมันก็สิมีสายเน็บสายแนมอีกแหละ โอ้ย ดังว่าซั่น คนหลายว่าซั่น ว่าได๋ สิว่าแนวนั้นได๋ บ่สู้ผู้นั้น บ่สู้ผู้นี้ เฮาบ่เอาไปเปรียบเทียบกับคนอื่นนะ เปรียบเทียบใส่ตัวน้องธิดาลาวเอง ในเมื่อก่อนประมาณครึ่งเดือนหรือเดือนกว่า เป็นแนวใด ปัจจุบันนี้เป็นแนวใด ก็คือมีความก้าวหน้า มีความโด่งความดัง มี FC แฟนคลับติดตาม รอท่าต้อนรับ มากหน้าหลายตาขึ้นกว่าเก่าหั้นนะทุกคน เอ้า อ่านก่อนเด้อ คนแรกบอกว่า พ่อภูแม่เพิ่งมีโอกาสไปขอพรเจ้าพ่อพญาแล เพิ่นศักดิ์สิทธิ์อีหลีครับ ว่าซั่นเด้ อยู่ในตัวเมืองชัยภูมิครับผม อย่าลืมเด้อครับ อีหล่าบ่ไปบ้านพี่อุ๋งอิ๋งบ่ วันที่ 2 บอสโจจัดหนักจัดเต็ม ทั้งสองวงประชันกัน ว่าซั่นเด้ ให้ลูกสาวหล่าอุ๋งอิ๋งครับ ว่าซั่น โอ้ พ่อภูก็ตอบมาว่า วันที่ 2 ธิดาลาวมีงานที่ร้อยเอ็ดกับสกลนครครับ บุญกฐินหลวงตา เบิ่งแหม ป๊าโธ่ วันที่ 1 ก็มีงาน วันที่ 2 ก็ วันที่ 2 ที่ 3 นี่ วันที่ 2 นี่มีสองงานเลย แล้ววันที่ 3 นี่ งานอยู่ที่สะหวันนะเขตเด้ ฝั่งลาวต้องข้ามโขง ป๊าโธ่ บัดจะมาก็มาเอาติดๆๆๆกันไปเลยเนาะท่านผู้ชมเนาะ คนนี้บอกว่า สู้ๆ ลิงน้อย ผู้ต่อมาก็บอกว่า ดีใจนำอีหล่า ว่าซั่นเด้ ดีใจนำอีหล่าน้อย มีคนฮักคนแพงหล่าเด้อ ว่าซั่น คนต่อมาบัดเนี่ยท่านผู้ชม ของแท้ปังๆ เด้อ ว่าซั่น ธิดาลาวสุดยอดหลาย ผู้ต่อมาก็บอกว่า สาวแกล้งอีหยังวะ สาวแกล้งคอ สาวแกล้งคอ สาวชัยภูมิ ช่วยเชียร์ ช่วยเป็นกำลังใจให้อีหล่า กดไลค์กดแชร์ให้ธิดาลาว ฝากเป็นลูกเป็นหลานไว้นำแน่ ฮักธิดาลาว ฮักน้อยๆ ขอให้ฮักนานๆ ครับผม คนชัยภูมิ ลูกพ่อแล เป็น FC ทีแรกๆ หอบฝัน ขอบฝันข้ามโขง โอ้ หอบฝันข้ามโขง ท่านผู้ชม FC แฟนคลับ อันนี้คือล่าสุดของน้องธิดาลาว มีการเคลื่อนไหว เปลี่ยนไปจากแต่ก่อน เจบ่าวลาวเห็นแล้วก็ฮีบเอามานำเสนอให้พ่อๆ แม่ๆ ผู้อยู่ใกล้อยู่ไกล ผู้ที่ยังบ่ทันเห็นการเคลื่อนไหวตัวนี้ คันอยากเบิ่งคลิปเต็ม ให้เข้าไปติดตามเบิ่งช่องของบ่าวภูศรีวิไลก็แล้วกัน สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี